హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఉమారాణి వంటిల్లు. ఫ్రెండ్స్, ఈరోజు మనం చేసుకోబోయే రెసిపీ విలేజ్ స్టైల్ నిమ్మకాయ పులిహోర. ఈ నిమ్మకాయ పులిహోర ఎలా తయారు చేసుకోవాలో చూద్దాం. ముందుగా గ్యాస్ వెలిగించుకొని ఒక గిన్నె పెట్టుకొని వేడి చేసుకోవాలి. గిన్నె వేడెక్కిన తర్వాత 3 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడెక్కిన తర్వాత 1 స్పూన్ జీలకర్ర వేసుకొని ఆ తర్వాత 1 స్పూన్ ఆవాలు వేసుకోవాలి. ఆవాలు కొంచెం చిటపటలాడిన తర్వాత ఎండుమిరపకాయలు వేసుకోవాలి. ఎండుమిరపకాయలు కొంచెం బ్రౌన్ కలర్ వచ్చిన వరకు వేయించుకోవాలి. ఆ తర్వాత ముందుగా కట్ చేసి పెట్టిన పచ్చిమిరపకాయలు యాడ్ చేసుకోవాలి. పచ్చిమిరపకాయలు ఫ్రై అయిన తర్వాత 1/2 స్పూన్ ఉప్పు వేసి కలుపుకోవాలి. ఆ తర్వాత 1/2 కప్పు పల్లీలు యాడ్ చేసుకోవాలి. ఇందులోనే 2 టేబుల్ స్పూన్ శనగపప్పు వేసుకోవాలి. ఇవన్నీ ఫ్రై అయ్యేంత వరకు వేయించుకోవాలి. పల్లీలు బాగా ఫ్రై అయిన తర్వాత 1/2 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేసుకోవాలి. ఆ తర్వాత కరివేపాకు వేసి బాగా ఫ్రై చేసుకోవాలి. ఇందులోనే 1 స్పూన్ పసుపు వేసి కలుపుకోవాలి. ఈ పోపు బాగా ఫ్రై అయిన తర్వాత పక్కన పెట్టుకొని ముందుగా అన్నం ఉడికించి పెట్టుకోవాలి. ఇలా పుల్లలు పుల్లలుగా వండుకొని పెట్టుకోవాలి. ఇందులోనే 2 నిమ్మకాయలు రసం వేసుకోవాలి. ఆ తర్వాత 1/2 స్పూన్ ఉప్పు వేసుకోవాలి. ఇందులో 1/2 స్పూన్ జీలకర్ర మెంతుల పొడి వేసుకోవాలి. ఈ పులిహోరకు ఈ పౌడర్ చాలా టేస్ట్ వస్తుంది. మీరు ఒకసారి ట్రై చేసి చూడండి, చాలా టేస్టీగా ఉంటుంది. ఇవన్నీ అన్నానికి పట్టుకునేలాగా కలుపుకోవాలి. ఆ తర్వాత మనం ముందుగా పోపు చేసుకున్న మిశ్రమాన్ని అన్నంలో వేసి బాగా కలుపుకోవాలి. అంతే ఫ్రెండ్స్, ఎంతో టేస్టీగా ఉండే ఈ నిమ్మకాయ పులిహోర మీరు ఒకసారి ట్రై చేసి చూడండి. పుల్ల పుల్లగా చాలా టేస్టీగా ఉంటుంది.